이거 접시 아니고 팬이에요. 이거 냄비 아니고 접시예요. 요즘 이거 핫하잖아요. 보통 5만원이 넘는데 이건 국내 생산에 무려 3만원대. 팬 그대로 내려놓으면 좀 성의 없어 보이잖아요. 이건 그릇에 옮겨 담을 필요 없이 요리와 플레이팅이 동시에 되고 크기도 제각각 손잡이 때문에 자리만 차지하던 팬들. 이건 8개를 착착 쌓아도 이 정도. 자리 차지 안 해 너무 좋더라고요. 통 알루미늄에 인체에 무해한 세라믹코팅으로 쉽게 달라붙지 않으니까 끓일 때, 볶을 때 이걸 더 자주 쓰게 되더라고요. 총 4가지 색상의 얕은 팬, 깊은 팬. 이번에 사각팬도 새로 나왔어요. 인덕션, 가스렌지, 오븐, 전자레인지 전부 사용 가능하고 코팅력이 좋아 설거지도 너무 편한데 이것마저도 그냥 식세기에 넣으면 되니까 주부인 제 맘에 안 들 수가 없더라고요. 좀 귀찮은 날엔 재료 다 때려 넣고 원팬 파스타로. 원터치 탈부착 핸들 하나 있으니까 더 편하긴 한데 이건 따로 사야 해요. 고기 구울 때, 반찬 만들 때, 전골 요리에도 두부 조림, 샐러드 접시로도. 댓글에 나도 남겨주시면 한 분께 원형 팬 선물로 보내드릴게요.